ޣާފިލްކަމާ މަގު އޮޅުމުގެ ތެރޭގާ އުޅުނު ޒުވާނުންގެ ގުރޫޕެއް ﷲއަށް އުރެދުމުގެ މަތީގާ ދަތުރެއް ކުރުމަށް ނިންމި. އެހެން އަވަށަކަށް ދާން އެއްބަސްވި. ދެ ކާރެއްގާ އަށް ޒުވާނުން ނުކުތް. އޭގެ ތެރެއިން ޒުވާނަކު މި ވާހަކަ ޝޭޚަކަށް ކިޔާދިން. ފުރަތަމަ ކާރުގާ ޑްރައިވަރު ކައިރީގާ އިނީ އަހަރެން. މުޅި ކާރު ތެރެ ވަނީ ފޯރިގަދަ ލަވައިން ގުގުމާލާފަ. ހުރިހާ އެންމެން ތިބީ ވަރަށް ފޯރީގަ. ކާރު ދުއްވަން އިން އެކުވެރިޔާ ލަވަޖަހާ ސެޓު ނިއްވާލި. އަދި ބުނެލި. އަހަރެން ބޭނުންވަނީ ކުޑަކޮށް ކާރުގާ މަޖާކޮށްލަން. އެހެން ކާރުތައް ސިއްސުވާލާފަ ހައިވޭން ކުރިއަށްދާން. އޭނާގެ އެ ޚިޔާލަށް އިންކާރު ކުރުމުގެ ގޮތުން އަހަރެން ބިރުގަންނަ ކަމަށް ބުނިން. އަދި އަހަރެމެންނާއެކު ޖަހަންނަމާގެ ތެރެއަށް ނުދިޔުމަށްވެސް އޭނާޔަށް ބުނިން. އޭނާގެ ޖަވާބު ވަރަށް ހަރުކަށި. ތިހާ ފިނޑިއްޔާ މި ކާރުން ފައިބާ. ފައިބާފަ އެހެން ކާރަކަށް އަރާ. އޭނާގެ ބަހާ އެއްގޮތަށް ކާރު ހުއްޓުވާފަ އަހަރެން ބޭލުވި. އަހަރެން ގޮސް ދެވަނަ ކާރަށް އެރިން. އަދި އެ ކާރުގާ އިން އެކުވެރިޔަކު އަހަރެންގެ ފިނޑިކަމަށް މަލާމާތް ކުރަމުން ގޮސް ފުރަތަމަ ކާރުގެ އަހަރެން އިން ސީޓުގާ އިށީން. އަނެއްކާވެސް ދެ ކާރު އެކީގާ ދުއްވަން ފެށި. ފުރަތަމަ ކާރު ދުއްވަމުން ދިޔައީ ވަރަށް ބާރަށް. ތަފާތު ގިނަގުނަ ގުދުތައް ލައްވަމުން ދުއްވަމުން ދިޔަ. ލޮލުފިޔަ ޖަހާލާހާ އިރުކޮޅެއްގެ ތެރޭގާ އަޑުފައްގަނޑެއް އިވިގެން ދިޔަ. ބާރު މިނުގާ ދުއްވަމުން ދިޔަ ފުރަތަމަ ކާރު ކޮންޓްރޯލުން ނައްޓާލާގެން މާ ދުރަށް ވިއްސާގެން ހިނގައްޖެ. އަހަރެމެން އަރާ ތިބި ކާރުވެސް އަވަހަށް ހުއްޓުވާފިން. އަދި ކާރުން ނިކުމެގެން އަވަސް އަވަހަށް ފުރޮޅާލާފާވާ ކާރު ކައިރިއަށް ދިޔައިން. އޭރު އެ ހިސާބުގަނޑުގާ ތިބި މީހުން އެއްވަމުން ދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ ޒުވާނާގެ ވާހަކަ އިތުރަށް ކުރިއަށް ގެންދިޔަ. އޭނާ ކިޔާދިން. އެ ކާރުގާ އަހަރެން އިން ޝީޓަށް ފަހުން އެރި އެކުވެރިޔާ ކައިރިއަށް މީހުންތައް ވަނީ ޖަމާވެފަ. އޭނާ ކިބައިން މަރުގެ އަލާމާތްތައް ފެންނަން ހުރި. އެއްވެ ތިބި މީހުން މަސައްކަތް ކުރަމުން ދަނީ އޭނާ ޝަހާދަތް ލާދެވޭތޯ. ލާ އިލާހަ އިއްލައްލާހު ކިޔުމަށް ބުނެދެމުން ދާއިރު، އޭނާގެ ދުލުން ބޭރުވަމުން ދަނީ އެހެން ކަލިމަތަކެއް. ދުއްވަމުން ދިޔަ ކާރުގާ ޖަހާފާ ހުރި ލަވާގެ ބައިން ޢިބާރާތްތައް. އަހަރެމެން ތަކުރާރުކޮށް އޭނާޔަށް ޝަހާދަތް ލާދޭން މަސައްކަތްކުރިން. ލާ އިލާހަ އިއްލައްލާހު ކިޔާށޭ ބުނަމުން ދިޔައިން. އެންމެ ފަހުން އޭނާ ބުނަމުން ދިޔަ، އަހަރެންނަށް ހަޝީޝް އޮއިލް ގެނެސްދީ. އަހަރެންނަށް ހަޝީޝް އޮއިލް ގެނެސްދީ. އެއަށްފަހު އޭނާގެ ހަރަކާތްތައް ހުއްޓިއްޖެ. އިންނާ ލިއްލާހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން. ހުރިހާ އެންމެންގެ ކުރިމަތީގާ އޭނާ ފަޟީޙަތްވެ މަރުވެގެން އެދިޔައީ. ޝަހާދަތުގެ މަތިވެރި ކަލިމަޔަށް ގޮވާލެވުނު ހިނދު އޭނާގެ ދުލުން މަސްތުވާތަކެއްޗަށް އެދެމުން ދުނިޔެ ދޫކޮށް އެދިޔައީ. އޭނާ އިން ގޮނޑިއަކީ އަހަރެން އެ ގޮނޑީގާ ކުރިން އިން ގޮނޑި. މި ހާދިސާގާ އަހަރެންގެ މަރު ލިޔެފާ ނުވާތީ ދެވަނަ ކާރަށް އަހަރެންނަށް ބަދަލުވެވުނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ ޒުވާނާ އަދިވެސް ކިޔާދިން. މި އެކްސިޑެންޓަކީ އަހަރެމެންނަށް ނުހަނު އަސަރުކުރުވި ހާދިސާއަކަށްވި. އެކުވެރިޔާގެ މަރަށްފަހު އަހަރެމެން އެކުގާ ތައުބާވުމަށް ނިންމިން. އަދި ނަމާދުކޮށް އުޅުމަށް ކަނޑައެޅިން. އެހެން ނަމަވެސް މި ތައުބާގެ ޢަޒުމުގެ މަތީގާ ސާބިތުވެ ތިބެވުނީ ވަރަށް މަދު ދުވަސްކޮޅެއްގަ. އަހަރެމެންގެ ތެރެއިން ފަސް މީހަކު އަނެއްކާވެސް އެމީހުންގެ ފުރެދުމުގެ ތެރެއަށް ދިޔަ. އަދި ސާބިތުވެ ތިބީ އަހަރެންނާ އަދި އަހަރެމެންގެ ތެރޭގާ އެންމެ އިސްކޮށް އުޅުނު އެކުވެރިޔާ. އެއްދުވަހަކު މި އެކުވެރިޔާ އަހަރެންނަށް ފޯނު ކުރި. އަދި ބައްދަލުކޮށްލާ ވާހަކަ ދައްކާލާ ހަދަން އަހަރެންގެ ގެޔަށް ޒިޔާރަތް ކުރާނެ ކަމަށް ބުނި. މަޣްރިބް ނަމާދުގެ ފަހުން އޭނާ އަހަރެންގެ ގެޔަށް އައި. އަދި ވާހަކާގާ އިރުކޮޅަކު މަޑުކޮށްލިން. ﷲ އަހަރެމެންނަށް ތެދުމަގު ދައްކަވާ ސާބިތުކަން ދެއްވި ކަމުގެ މަތިން ހަނދާންކޮށް، އެ އިލާހަށް ޝުކުރުވެރިވުމުގެ ޢިބާރާތްތައް ބޭނުން ކުރަމުން ދިޔަ. އަދި އަހަރެމެންގެ އަނެއް އެކުވެރިންގެ އުރެދުމާ އެކްސިޑެންޓުގާ މަރުވެގެން ދިޔަ އެކުވެރިޔާގެ ވާހަކައިން އަހަރެމެން ހިތާމަ ކުރަމުން ދިޔަ. އިރުކޮޅަކުން އަހަރެމެންނަށް އިވިގެން ދިޔައީ ޢިޝާ ނަމާދުގެ ބަންގީގެ އަޑު. އަހަރެމެން ނިކުމެގެން ދިޔައީ މިސްކިތަށް. ސުންނަތް ކުރުމަށްފަހުގާ ޤަމަތުގެ އިންތިޒާރުގާ މުޞްޙަފެއް ހިފާގެން އަހަރެން އިށީނދެއްޖެ. އަހަރެންގެ އެކުވެރިޔާވެސް އެހެން މުޞްޙަފެއް ހިފާގެން އިށީނދެ ކިޔަވަން ފެށި. އިރުކޮޅެއްގެ ފަސް ނަމާދަށް ޤަމަތްދޭން ފަށާފި. އަހަރެން އަވަހަށް ތެދުވެ ހަރުގާ މުޞްޙަފް ބާއްވާފިން. އަހަރެންގެ އެކުވެރިޔާ ބޯ ތިރިކޮށްލައިގެން މުޞްޙަފަށް ބަލަހައްޓައިގެން އިން ގޮތަށް ގުޑާވެސް ނުލާ އިން. ދެފަހަރަކު އޭނާ ގޮވާލާފަ ކޮނޑުގަ އަތްޖައްސާލިން. ކުއްލިއަކަށް އޭނާ މިސްކިތުގެ ތެރެޔަށް ވެއްޓިއްޖެ. އޭނާގެ ހޭވެރިކަމެއް ނެތްކަން އަހަރެންނަށް ކަށަވަރުވި. އަވަސް އަވަހަށް އަހަރެމެން އޭނާ ހޮސްޕިޓަލަށް ގެންގޮއްސިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ޒުވާނާގެ ވާހަކަ އަނެއްކާވެސް ކުރިޔަށް ގެންދިޔަ. އޭނާ ކިޔާދިން. ޑޮކްޓަރުން އަހަރެންނަށް ކަށަވަރު ކޮށްދިން ގޮތުން އޭނާ ވަނީ މީގެ ކުޑައިރުކޮޅެއް ކުރިން މި ދުނިޔެއާ ވަކިވެފަ. إنا لله وإنا إليه راجعون. އަހަރެންނަށް މިފެންނަނީ ކޮންފަދަ ކަންތައްތަކެއްބާ؟ އަހަރެންގެ ކުރިމަތީގާ މިފެނުނީ ކޮންފަދަ ދެ މަރެއްބާ؟ އުރެދުމުގެ ތެރޭގާ އެއް އެކުވެރިޔަކު މަރުވެގެން ދިޔައީ މަސްތުވާތަކެއްޗަށް އެދި ގޮވަމުން. އޭނާގެ އެންމެ ފަހު ނޭވާގާވެސް އާދޭސް ކުރަމުން ދިޔައީ އެކަމަށް. އޭގެ ތެރެއިން ތެދުމަގުގާ ހިފި އެކުވެރިޔާ ދުނިޔެ ދޫކޮށް އެދިޔައީ ޤުރުއާން ކިޔަވަމުން ދަނިކޮށް. ފަރުޟު ނަމާދުގެ އިންތިޒާރުގާ މިސްކިތުގާ އިންދާ. އަހަރެންނަށް ހުރީ ކޮން ގޮތެއްބާ؟ ކޮންމެ އިންސާނަކުވެސް މަޙްޝަރަށް ފޮނުވޭ ހުށީ އެމީހަކު އެކަމެއްގެ މަތީގާ މަރުވި ކަމަކައިގެން. މި ޙާދިސާތަކުގެ ސަބަބުން އަހަރެންގެ އީމާންތެރިކަން އިތުރުކޮށް، ތެދުމަގުގާ އިތުރަށް ސާބިތުވުމުގެ ޢަޒުމު ކަނޑައެޅިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މި ވާހަކަތައް އަޑުއެހުމަށްފަހު، ވާހަކަ ކިޔާދިން ޝޭހުގެ ކިބައިން އެ ޒުވާނާޔާ ބައްދަލުކުރަން ބޭނުންކަމަށް އަހަރެން ބުނިން. އެ ޒުވާނާ މަރުގެ ޙާދިސާ ހިނގާދިޔަ މިސްކިތުގާ އަހަރެމެންނާ ބައްދަލުކުރާނެ ކަމަށް އެއްބަސްވި. އެކަމަކު އޭނާގެ ޚަބަރެއް ނުވި. އަހަރެން އެ ޒުވާނާޔާ ބައްދަލުކުރުމުގެ އިންތިޒާރުގާ ދުވަސްކޮޅެއް ހޭދަކުރި ފަހުން ޝޭޚުގެ ފޯނު ކޯލެއް އައި. ޝޭޚު ބުނި. އޭއި، އެއްކަލަ ޒުވާނާގެ މަތިން ހަނދާން އެބަހުރިތަ؟ މަރުގެ ވާހަކަތައް ކިޔާދޭން މިސްކިތަށް އަންނަން ބުނި ޒުވާނާ. އަހަރެން ބުނިން. އާ، ކޮބާ އޭނާ؟ ޝޭހު ކިޔާދިން. އެ ޒުވާނާ ކާރު އެކްސިޑެންޓެއްގާ މީގެ 10 ދުވަސް ކުރިން ހޮސްޕިޓަލަށް ގެންދެވުނު. އަދި އެތާނގެ އައިސީޔޫގާ ބޭއްވުނު. އޭނާ ކާރިޔަށް ޒިޔާރަތްކުރަން ދިޔަ ގާތްތިމާގެ މީހަކު ކިޔާދިން. އަހަރެން އޭނާ ކާރިޔަށް 10 ވަނަ ދުވަހު ޒިޔާރަތްކުރަން ދިޔައިން. އެކްސިޑެންޓު ހިނގި ދުވަހުން ފެށިގެން ހޭވެރިކަމެއް ނުވެ އައިސީޔޫގާ އޮތުމަށްފަހު، 10 ވަނަ ދުވަހު އޭނާ ހޭ އެރި. ހަމަ ހޭ އެރުމާއެކު ޤިބުލަ ކޮބާހޭ ގޮވަން ފެށި. އަހަރެން ބޭނުންވަނީ ނަމާދު ކުރާށޭ، ޤިބުލަ ދައްކާށޭ ކިޔާ އާދޭސް ކުރަން ފެށި. އެންމެ ފަހުން އަހަރެމެން އޭނާ ޤިބުލަޔަށް ކުރިމަތި ކުރުމާއެކު، ލާ އިލާހަ އިއްލައްލާހޭ އޭނާގެ ދުލުން ކިޔަން ފެށި. އިރުކޮޅެއްގެ ފަހުން އޭނާ އަރިއަޅާލާގެން ވެއްޓުނު. إنا لله وإنا إليه راجعون. އެ ޒުވާނާވެސް މި ދުނިޔެ ދޫކޮށް ދިޔައީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މަރަކީ މިފަދަ އެއްޗެއް. މި ވާހަކާގާ ދުނިޔެ ދޫކޮށްފާ އެވަނީ ތިން ޒުވާނުން. އެއިން ކޮންމެ މީހެއް ކާރިޔަށްވެސް އައީ ހަމަ އެއްބޭކަލެއް. އެއީ މަލަކުލް މައުތު. އަޅުގަނޑުގެ ކާރިޔަށާ ތިޔަ އެންމެހާ އަޚުންނާ އުޚްތުންގެ ކާރިޔަށްވެސް އެކަލޭގެފާނު ވަޑައިގަންނަވާނެ. އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ ކުރިން އެންގިފާވާ އެންގުމަކާ ނުލާ. ހެޔޮ މަރަކުން މަރުވުމުގެ ތައުފީގު އަޅަމެނަށް މިންވަރު ކުރައްވާށި.